ప్రైజ్ లార్డ్, దేవుని స్తోత్రం. మీ అందరికీ శుభాభివందనాలు తెలియచేస్తున్నానండి. ఒక ప్రాముఖ్యమైన విషయం, రేపటి నుంచి 3, 4, 5 తారీఖులో గొప్ప ఉజ్జీవమైన స్వస్థత మహాసభలు జరుగుతున్నాయి. అమరావతి మండలం, గుంటూరు జిల్లా ఎండ్రాయి గ్రామంలో. మరి మీరందరూ కూడా ఈ యొక్క ఉజ్జీవ మహాసభలకు రావాలని, అక్కడ జరుగుతున్నటువంటి గొప్ప కార్యాలు, ఉన్నతమైన కార్యాలు, దేవుడు చేయబోతున్నటువంటి మేలులు మీరందరూ కూడా అనుభవించాలని మిమ్మల్ని అందరినీ ప్రేమపూర్వకంగా ఆహ్వానిస్తున్నా. ఎవ్వరూ మిస్ అవ్వద్దండి. ఈ 3 రోజులు దేవుడు చేయబోతున్న కార్యాలు, మీ కుటుంబంలో పోరాటాలు, వ్యతిరేకతలు, సమస్యలు, తాగుడు వ్యసనాలు, భయంకరమైన మరి కుటుంబ పోరాటాల్లో ఎంతగా మీ పరిస్థితులు ఉన్నప్పటికీ వాటన్నిటి నుంచి విడిపించడానికి దేవాతి దేవుడు, సర్వశక్తిమంతుడు గొప్ప కార్యాలు మీ జీవితంలో చేయబోతున్నాడు. ఎవ్వరు మిస్ అవ్వద్దు, అందరూ రండి. మిమ్మల్ని అందరినీ ప్రేమపూర్వకంగా ఆహ్వానిస్తున్నా. గాడ్ బ్లెస్ యూ.